އައްސަލާމު ޢަލައިކުމް. ސަނގު ޓީވީގެ ފުރަމެންދުރު ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމާއެކު ވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްޒާ މުޞްޠަފާ. މިއަދުގެ ފުރަމެންދުރު ޕްރޮގްރާމްގަ އަޅުމެން ވާހަކަ ދައްކާލާނީ ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގެ ތައްޔާރީތަކާ ގުޅޭ ގޮތުން. މިއަހަރުގެ މާޗް މަހުގެ 17 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބު ބޭއްވުމަށް ނިންމާ އިލެކްޝަންސް ކޮމިޝަނުން އަންނަނީ އިންތިޚާބަށްޓަކާ ތައްޔާރު ވަމުން. އެހެންވީމަ، އިންތިޚާބަށް އިލެކްޝަންސް ކޮމިޝަނުން ވަމުންދާ ތައްޔާރީތަކާ އިންތިޚާބާ ގުޅިގެން ރައްޔިތުންނަށް ކޮންމެހެން އެނގެންޖެހޭ މައުލޫމާތުތައް މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަޅުގަނޑާއެކު އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން މިއަދު މި ބައިވެރިވެވަޑައިގެންދެއްވަނީ އެސިސްޓެންޓް ޑިރެކްޓަރ ވިޝާހް ސައީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. Thank you. އިލެކްޝަންސް ކޮމިޝަންގެ މަސައްކަތްތައް ދެން މިދިޔަ އަހަރުން ފެށިގެން ހަމަ މިދަނީ ވަރަށް ބުރަކޮށް. ރިޔާސީ އިންތިޚާބަށްފަހު އަނެއްކާ މި ދޭތެރެއިން އެންމެ ފަހުން މި ހަފްތާއެއްހާ ދުވަސް މިދިޔައީ މި ކައުންސިލްގެ ބައި އިލެކްޝަންތައް ވެސް ނިންމާލާފަ. ދެން މިހާރު މި އަންނަނީ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބަށް. ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބަށް އަންނައިރު، ރިޔާސީ އިންތިޚާބަށްވުރެ ވެސް އެއްގޮތަކުން ބަލާއިރު ތިބޭފުޅުންނަށް ބުރަ ބޮޑުވެސް ވެދާނެ މި އިންތިޚާބުގަ. އެހެންވީމަ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ދަންނަވާލާ ހިތްވަނީ ކިހާވަރަކަށް ދެން މާޗް މަހާ ދޭތެރޭގަ ނެތް މާގިނަ ދުވަހެއް ދެއްތޯ؟ ކިހާވަރަކަށް ތިބޭފުޅުން ކޮމިޝަންގެ ފަރާތުން އިންތިޚާބަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް މިހާރު ވެ ނިމިއްޖެތޯ؟ މިހާރު މި އިންތިހާބު އަޅުމެން ހޯދަންޖެހޭ މި މައިގަނޑު އިންތިހާބާ ގުޅިގެން ދެން އެއީ އަނެއް ރިޔާސީ އިންތިހާބުގަ މި ދިމާވި ކަންތައްތަކަށް ބަލާފަ އަޅުމެންގެ ފަރާތުން މި ވޯޓިން ޕްރޮސެސް އިތުރަށް މި އިމްޕްރޫވް ކުރަން ޖެހޭ ކަންތައްތަކާ ގުޅިގެން ހޯދަން ޖެހޭ މި ތަކެތި މި ހޯދުމަށް އިއުލާން ކުރެވިފަ މިވަނީ. ދެން އޭގެ ތެރެ މި އޭގެ އިތުރުން މި އިދާރީ ގޮތުން އަޅުމެން ކުރަން ޖެހޭ ކަންތައްތައް ދެން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ މި ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ ވޯޓް ލެވޭ ފަރާތްތައް މި ވޯޓާސް ލިސްޓް އަޅުމެން 10 ޖަނުއަރީގަ އާއްމުކޮށް މި 21 ޖަނުއަރީއަށް މި ޝަކުވާއަށް ހުޅުވާލި މުއްދަތު ނިމި މިހާރު ހުށައެޅުނު މި ޝަކުވާތަކާ ގުޅިގެން މި ލިސްޓަށް ގެންނަން ޖެހޭ އިސްލާހުތައް ގެނައުމުގެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. ދެން އެ މައުލޫމާތު އަޅުމެން ކަށަވަރު ކުރުމަށްޓަކާ މިހާރު އަޅުމެން އަނެއް މަސްދަރެއް ގޮތުގަ މި ބަލަނީ ޑީއެންއާރުގެ މައުލޫމާތު. އެމަ މި ހުށައެޅިފަ ހުރި ޝަކުވާތަކާ ގުޅިގެން އެ މައުލޫމާތުގެ ސައްހަކަން ކަށަވަރު ކުރުމަށްޓަކާ ޑީއެންއާރާ ގުޅިގެން އަޅުމެން މި މަސައްކަތް ކުރަމުން ދަނީ. ދެން މި ވޯޓާސް ލިސްޓު މި އަޅުމެން މި ޝަކުވާތަކާ އެކީގަ އިސްލާހު ކޮށްފަ 30 ޖަނުއަރީގަ އަނެއްކާވެސް ހުޅުވާލާނަން މި ހުށައެޅުނު ޝަކުވާތަކާ ގުޅިގެން އެ އެދުނު ގޮތަށްތޯ އަޅުމެން ލިސްޓު އިސްލާހު ކުރެވިފަ އޮތީ. އަނެއް ފުރަތަމަ ލިސްޓަށް މި ކިހާވަރަކަށް ޝަކުވާ ހުށައެޅުނުތޯ، މައިގަނޑު ކޮން ކަހަލަ ޝަކުވާތަކެއްތޯ ލިސްޓަށް ހުށަހެޅުނީ؟ މިހާރު މި އަޅުމެން މި 10 ޖަނުއަރީން 21 ޖަނުއަރީ މި ހުޅުވާލި މުއްދަތުގަ ޖުމްލަ 746 ޝަކުވާއެއް އެބަ ވޯޓާސް ލިސްޓަށް ހުށައެޅިފަ. ދެން އޭގެ ތެރޭގަ މި އެންމެ ގިނަކޮށް މި އުޅެނީ އެޑްރެސް ބަދަލުވެގެން. އެޑްރެސް ބަދަލުވެގެން އަޅުމެންނަށް މި 450 ޝަކުވާއެއް ލިބިފަ އެބަ. ދެން އޭގެ އިތުރުން އެންމެ ގިނަކޮށް މި އުޅެނީ މި ނިޔާވެފައިވާ މީހުން ލިސްޓުގަ ހިމެނިގެން. އޭގެ ގޮތުން އަނެއް 225 ޝަކުވާއެއް އެބަ އެގޮތަށް. ދެން ލިސްޓުގަ ނަން ނެތިގެން ފަސް ޝަކުވާއެއް، އައިޑީ ކާޑް ނަންބަރު ބަދަލުވެގެން އެއް ޝަކުވާ، ދެން މި ވޯޓްލާން ޖެހޭ ދާއިރާ ބަދަލުވެގެން 65 ޝަކުވާއެއް ލިބިފަ އެބަ. ދެން މި ޝަކުވާތައް އަޅުމެން މިހާރު މި މައުލޫމާތު މި ސައްހަކަން ކަށަވަރު ކުރުމުގެ މަސައްކަތް ކުރިއަށް މި ދަނީ. މި އެޑްރެހާ ގުޅުން ހުރި ވާހަކަތަކެއް ޑީއެންއާރްގެ ފަރާތުން ވެސް ވަރަށް ބޮޑަށް ރައްޔިތުން ހޭލުންތެރި ކުރުމަށްޓަކާ ދެއްކޭ އައިޑީ ކާޑު މި ހަދާއިރު، އާ ކުރާއިރު، އެޑްރެސް ބަދަލު ވެގެން ހަދާ ކަމަށް ވާނަމަ، ދެން މިއޮތް މުއްދަތުގަ ހެދޭނީ އާ ކުރެވޭނީ ވޯޓު ލުމުގެ ފުރުސަތު އެމީހަކަށް ނުލިބުނަސް އިއުތިރާޒު ނުކުރާ ކަމަށް އެއްބަސްވާނަމަ ކަމަށް ދެއްތޯ؟ އެމަ އެޑްރެސް މިހާރު އައިޑީ ކާޑު ހިފައިގެން ދާއިރު އެ އޮންނަ އެޑްރެހާ ލިސްޓުގަ އޮތް އެޑްރެހާ ބަރާބަރަށް ދިމާވާން ޖެހޭނެ ދެއްތޯ؟ އާދެ. އެމަ މިހާރު ހުށައެޅުނު ޝަކުވާތަކުގެ ތެރޭގަ ބޭފުޅުންނަށް ބައެއް ޝަކުވާތަކީ އެޑްރެސް ދިމާ ނުވުމުގެ ޝަކުވާ ހެން. އާދެ، މިހާރު މި ކަނޑައެޅިފަ މި މުއްދަތަކީ މި 21 ޖަނުއަރީގެ 15 ގަޑި 0 މިނެޓް. އެމަ 21 ޖަނުއަރީގެ މި 15 ގަޑި 0 މިނެޓުގެ ކުރިން މި ގެނައިފަ ހުރި ބަދަލެއް ވެއްޖިޔާ މި ޝަކުވާޔާ ގުޅިގެން އެ މައުލޫމާތުގެ ސައްހަކަން ކަށަވަރު ކުރުމަށްފަހު އަޅުމެން އެ ބަދަލެއް ގެންނާނަން. އެހެންނަމަވެސް މި 21 ޖަނުއަރީގެ 15 ގަޑި 0 މިނެޓުގެ ފަހުން ދެން ޑީއެންއާރުން ވެސް އެ މި އިއުލާން ކުރެއްވި ގޮތަށް އޭގެ ފަހުން އެޑްރެސްއަށް ބަދަލުވެ އައިސްގެން އަޅުމެންގެ ވޯޓާސް ލިސްޓާ ދިމާނުވެއްޖިޔާމު ހަމަ އެ ފަރާތަކަށް މި ވޯޓްލުމުގެ ފުރުސަތެއް ނުވެއް ދެވޭނެ. މިކަހަލަ ކަންކަމުގެ ކޮންމެސް ކަހަލަ ވަގުތެއް ކަނޑައަޅައިގެން އެކަން ނުކުރާ ކަމަށް ވަންޏާ ދެން އެ ނުވެ ކުރެވޭނެ ދެއްތޯ؟ އެ ލިސްޓުގަ އޮތް އެއްޗަކާ ދިމާ ކުރާ ކަމަށް ވަންޏާ ކޮންމެ ގޮތެއް ވަގުތެއް ކަނޑައަޅާފަ އެ ވަގުތަކަށް އެކަން ނިންމަން އެބަޖެހޭ. ދެން މިހާރު މި ހުރި ޝަކުވާތަކާ އެއްކޮށް ދެން މި ހުޅުވާލަނީ ރީ ރަޖިސްޓްރޭޝަނަށްތޯ؟ ނޫން، އަޅުމެން މިހާރު މި ހުށައެޅުނު ޝަކުވާތަކާ ގުޅިގެން 30 ޖެނުއަރީގަ އަނެއްކާވެސް ލިސްޓު މި އާއްމު ކުރަނީ. މި ހުށައެޅި ޝަކުވާތަކާ އެއްގޮތަށް ލިސްޓު އިސްލާހު ކުރެވިފަ ވޭތޯ. ދެން މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، 30 ޖެނުއަރީގަ އަޅުމެން ލިސްޓު އާއްމުކޮށްފަ، އެ ލިބޭ 10 ދުވަހުގެ މުއްދަތުގަ 30 ޖެނުއަރީން 10 ފެބްރުއަރީއަށް އަޅުމެން ލިސްޓު މި އާއްމު ކުރަނީ. އެހެންމަ އެ މުއްދަތުގެ ތެރޭގަ އަލަށް ޝަކުވާއެއް ދެން ހުށައެއް ނޭޅޭނެ. އެހެންނަމަވެސް 10 ޖެނުއަރީން 21 ޖެނުއަރީއަށް މި ހުށައެޅުނު ޝަކުވާޔާ ގުޅިގެން އަނެއް ޝަކުވާގެ އިސްލާހު ކުރަން ބޭނުންވި ކަމެއް ލިސްޓުގެ އިސްލާހު ނުކުރެވި އޮތްނަމަ އެކަމަށް ޝަކުވާ ހުށައެޅުމުގެ ފުރުސަތު އަޅުމެން މި ދެނީ. އެހެންމަ މި 30 ޖެނުއަރީން މި 10 ފެބްރުއަރީއަށް މި މުއްދަތުގަ ހަމަ މި އަލަށް ޝަކުވާއެއް ހުށަނޭޅޭނެކަން، ދެން ހުށައެޅުނު ނަމަވެސް އަޅުމެން އެ ޝަކުވާއެއް ބަލާ ނުގަންނާނެކަން ހަމަ މި ރައްޔިތުންގެ މައުލޫމާތަށްޓަކާ ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން ހަމަ ގާތްގަނޑަކަށް މި އެއް މުއްދަތެއްގެ ތެރޭގަ ރީރެޖިސްޓްރޭޝަން ވެސް ކުރިއަށް ދާނެ. ރީރެޖިސްޓްރޭޝަން މިހާރު މި ހުޅުވާލަން އަޅުމެން މީނީ 1 ފެބްރުއަރީގަ. 1 ފެބްރުއަރީން 7 ފެބްރުއަރީއަށް މި 7 ދުވަހުގެ މުއްދަތެއް ޖުމްލަ މި ރަށްވެހިފައިވާ ރަށް ނޫން އެހެން ތަނެއްގަ ވޯޓްލާން މި ރަޖިސްޓްރީވުމަށް އަޅުމެން މި ދެނީ ފުރުސަތު. ދެން މި ރީރެޖިސްޓްރޭޝަންއާ ގުޅިގެން ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން އަޅުމެން ބޭނުންވޭ މި ފަހަރުގަ މި ފިޒިކަލް އެޕްލިކޭޝަން މި ކަރުދާސް ފޯމު ހުށައެޅުމުގެ ފުރުސަތު އެއްވެސް ވަރަކަށް ނޯންނާނެ. ހަމަ އަޅުމެންގެ މި އޮންލައިން ޕްލެޓްފޯމް މެދުވެރިކޮށް ރީރެޖިސްޓްރޭޝަންއަށް މި ފުރުސަތު ހުޅުވާލެވިގެން ދާނެ. އެއްވެސް ގޮތަކަށް މެނުއަލްކޮށް އެ ޕްރޮސެސް ނުދާނެ ދެއްތޯ ތި ވިދާޅުވީ. ދެން އަޅުން ހިތަށް އަރަނީ އޭގެ ސަބަބުން ބައެއްގެ ހައްގު ގެއްލިގެން ދާން މަގުފަހި ނުވާނެތޯއޭ. އެއީ އޮންލައިންކޮށް ކަންކަން އަޅުންމެންގެ ތެރޭގަ ކުރަން ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް، އަދިވެސް ހަމަ ބައެއް މީހުންނަކީ އޮންލައިންކޮށް ކަންކަން ކުރަން އެހާ ފަރިތަ ބައެއް ނޫން. ތަފާތު އެކި ސަބަބުތަކާ ގުޅިގެން އެކަމަށް އުނދަގޫތަކެއް ކުރިމަތިވާ މީހުން އެބަ ތިބި. ބައެއް އާއިލާތަކުގެ އެހީތެރިކަން ފޯރުކޮށްދޭނެ މީހަކު ނެތިވެސް އެކަހަލަ ހާލަތެއްގަސް އެބަ އުޅޭ މީހުން. އެހެންވީމަ، ކިހިނެއްތޯ އެކަންކަމަށް ހައްލު ހޯދާނީ؟ މިސާލަކަށް އެފަދަ މީހަކު އިލެކްޝަންސް ކޮމިޝަނާ ހަމައިން ހިނގައްޖެ ކަމަށް ވަންޏާ، އެ ކުރަންޖެހޭ ހުރިހާ ކަމެއް އެ ފަރާތަކަށް ކޮށްދޭ ގޮތަށްތޯ، އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ އިންތިޒާމަކާ އެއްކޮށްތޯ ހަމައެކަނި އޮންލައިންކޮށް މިކަން ކުރާ ގޮތަށް ހަމަޖައްސަވަނީ؟ އާދެ، މި އަސްލު މި އޮންލައިން ޕްލެޓްފޯމަށް ބަދަލުވިއިރުގަ ދެން މި އިލެކްޝަންސް ކޮމިޝަންގެ މި ހަމަ އަބަދުވެސް ވިސްނުމަކީ މި ރައްޔިތުންނަށް މި ލިބެންޖެހޭ ވޯޓްލުމުގެ އަސާސީ ހައްގު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އެ ކަށަވަރު ކޮށްދިނުން. އެހެންވީމަ މި އޮންލައިން ޕްލެޓްފޯމަށް ދިޔުމުގަ އަޅުމެން މި ވަރަށް ގިނަ ކަންތައްތަކެއް ދިރާސާކޮށް ބެލިން. ދެން ތި ފާހަގަ ކުރެއްވި ގޮތަށް މި ހަމަ މި އާބާދީގެ ބޮޑު އިންސައްތައެއް އެބަ އުޅޭ ހަމަ މިސާލަކަށް މި ދެންނެވި ގޮތަށް މި ޑިޖިޓަލް މި ޕްލެޓްފޯމަށް މި އެންމެ ބޮޑަށް މި އެކަމަށް ފަރިތަ ނޫން ބޭފުޅުން. އެހެންމަ އެކަމަށް ވިސްނާފަ މިހާރު މި ރަށްރަށުގަ އެބަ ތިއްބަވާ އަޅުމެންގެ ފޯކަލް ޕޮއިންޓުން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބަށް މި ފޯކަލް ޕޮއިންޓުންނާ ފޯކަލް ޕޮއިންޓުންގެ އެހީތެރިން އައްޔަންކޮށް ނިމިފަ މިހާރު ވަނީ. ދެން ރާއްޖޭން ބޭރުގަ ވެސް ހަމަ އަޅުމެންގެ ފޯކަލް ޕޮއިންޓުން ތިއްބަވާނެ. އެގޮތުން ހަމަ ރިސޯޓްތަކުގަ ވެސް ތިއްބަވާނެ. އެހެންވީމަ މި ރަށެއްގަ ވެއްޖިއްޔާމު މި ފޯކަލް ޕޮއިންޓަށް ހަމަ ފޯކަލް ޕޮއިންޓަށް މި ރަށުގެ ކައުންސިލަށް ދުރުވެ ނޫނީ ފޯކަލް ޕޮއިންޓާ ކޮމިއުނިކޭޓް ކުރައްވައިގެން މިހާރު މި ދެގޮތަކަށް ފޯމު ހުށައެޅެން މި އިންނަނީ. މި އެއްގޮތަކީ އީފާސް މެދުވެރިކޮށް. ދެން އީފާސްއަކީ މި ވަރަށް ބޮޑަށް އެ ބޭފުޅެއްގެ ސީދާ މި ޒާތީ އެއްޗެއްގެ ގޮތުގަ މި އިންނަނީ. އައިޑީ ކާޑް ނަންބަރާ ދެން މި ހުރިހާ މައުލޫމާތެއް އެކައުންޓް ވެރިފައި ކުރުމާ މި ހުރިހާ ކަންތައްތަކެއް އެއީ ހަމަ ވަރަށް ޕާސަނަލް އެއްޗެއް ގޮތުގަ މި ދައުލަތުގެ ގިނަ އިދާރާތަކުން ހޯދާ އެހެނިހެން ހިދުމަތްތައް ވެސް އީފާސްގެ ތެރެއިން އެބަ ލިބޭ. ދެން އޭގެ އިތުރުން މި އިންނަނީ އީފާސް މެދުވެރި ނުކޮށް ވަކިން އެ މައުލޫމާތުތައް ފުރިހަމަކޮށްގެން މި އެގޮތަށް ފުރިހަމަ ކުރައްވާއިރުގަ ދެން ވެރިފައި ކުރަންޖެހޭ އެހެނިހެން ގޮތްގޮތް އެބަހުރޭ. އެހެންމަ ރަށެއްގަ ވެއްޖިއްޔާމު ފޯކަލް ޕޮއިންޓް ހަމަ މި ބައްދަލުކޮށް، ފޯކަލް ޕޮއިންޓް މެދުވެރިކޮށް ރީރެޖިސްޓްރޭޝަން ފޯމް ހަމަ ހުށައެޅެން ފުރުސަތު އަޅުމެން ހުޅުވާލާފަވާނެ. ދެން އޭގެ އިތުރުން މާލޭގަ ވެއްޖިއްޔާމު މި ދަރުބާރުގޭގަ އަޅުމެން މި ބޫތުތަކެއް މި އެބަ ބަހައްޓަން. އެހެންމަ ހަމަ އެ ބޭފުޅަކު ދަރުބާރުގެއަށް މިދެންނެވި ގޮތަށް މި ފޯނުން ނުވަތަ މި ލެޕްޓޮޕް ނުވަތަ ކޮމްޕިއުޓާ މެދުވެރިކޮށް އަމިއްލައަށް ރީރެޖިސްޓްރޭޝަން ފޯމް އޮންލައިންކޮށް މި ހުށައަޅަން ދަތިވާ ފަރާތެއް ވެއްޖިއްޔާމު ހަމަ އަޅުމެންގެ މި އިންތިހާބާ ބެހޭ މަރުކަޒު ދަރުބާރުގެއަށް ދުރުވެ، އަޅުމެންގެ ގާއިމްކޮށްފައިވާ ވަސީލަތްތަކުގެ ތެރެއިން ހަމަ އަޅުމެންގެ މުވައްޒަފުންގެ އެހީއާ އެކީގަ ރީރެޖިސްޓަރ ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފަވާނީ. އެހެންވީމަ ލިސްޓުގެ މަސައްކަތް އެއްކޮށް ނިންމާލާ ފައިނަލް ލިސްޓު އާއްމު ކުރެވޭނީ ކިހާ ތާކުތޯ؟ މިހާރު މި 10 ފެބްރުއަރީއަށް. އެހެންވީމަ މި ރީރެޖިސްޓްރޭޝަން ވެސް ނިމި އަޅުމެންނަށް އެ މައުލޫމާތު ހަމަ މި ފެބްރުއަރީ މަސް ތެރޭ، ފެބްރުއަރީ ފަހުކޮޅަށް 29 ފެބްރުއަރީ އިނގޭތޯ. މި 29 ފެބްރުއަރީގަ އަޅުމެންނަށް މިހާރު މި 10 ފެބްރުއަރީގަ ނިޔަލަށް މި ހުށައެޅޭ ޝަކުވާޔާ އެކީގަ އަދި މި ރީރެޖިސްޓްރޭޝަން ވެސް ނިމި އެ މައުލޫމާތާ ވެސް އެކީގަ މި 29 ފެބްރުއަރީގަ އަޅުމެންނަށް މި ފައިނަލް ވޯޓާސް ލިސްޓް އާއްމު ކުރުމަށް މިހާރު ޝެޑިއުލް ކުރެވިފަ މިއިނދީ. ދެން ކޮންމެ އިންތިޚާބަކާ ދިމާކޮށްވެސް ތިބޭފުޅުން ހަމަ މި ވޯޓާސް ލިސްޓު އެކުލަވާލުމުގަ މި މަރުހަލާތައް ކަޑައްތު ކުރި ކަމުގަ ވީނަމަވެސް، ވޯޓު ލާ ދުވަހު އަނެއްކާވެސް ހަމަ އެންމެ ގިނަ ޝަކުވާ ހުށަހެޅޭ އެއް ދިމާލަށް އެބަވޭ ލިސްޓުގެ މައްސަލަ. އެހެންމަ ލިސްޓު ސައްހަ ކުރުމަށްޓަކާ ކިހާ ބޮޑު އިސްކަމެއް ތިބޭފުޅުން ދެއްވަންތޯ؟ މިހާރު މި ޝަކުވާޔާ ގުޅިގެން މި ދެން ހާއްސަ ގޮތެއްގަ މި އެކި އިންތިހާބުތަކުގަ މި މިސާލަކަށް ލޯކަލް ކައުންސިލް އިންތިހާބާ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބާ މި ދާއިރާތައް ކަނޑައެޅޭ ގޮތް މި ވަރަށް ބޮޑަށް ތަފާތު. އެހެންމަ މި މިސާލަކަށް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ވަކި ދާއިރާޔަކަށް ވޯޓު ލެވެން އޮތުމަކީ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ ހަމަ އެ ދާއިރާޔަށް ވޯޓު ލެވެން ޖެހޭ ސަބަބެއް ނޫން. އެހެންމަ ރައްޔިތުން މިކަމަށް ހޭލުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ އަޅުމެން ވަރަށް ބޮޑަށް މި އެވެއާނެސް ކެމްޕޭންތައް ހިންގުނު ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް ވެސް އަދި މި އަތޮޅު ތެރެއާ މާލޭގަ ވެސް މި ގިނަ މީހުން އެއްވެ އުޅޭ ސަރަހައްދުތަކުގަ މި ލީފްލެޓް ޕޯސްޓާ ފަދަ ތަކެތި ބެހުމާ ދެން މި އަސްލު މިކަން އަޅުމެން މި ލިސްޓު އާއްމުކޮށް މި ޝަކުވާއަށް ހުޅުވާލުމުގެ ބޭނުމަކީ ވެސް އިލެކްޝަންސް ކޮމިޝަނުން މި މަސްދަރެއް ގޮތުން މިބުނަނީ ޑީއެންއާރް. އެހެންނަމަވެސް އެ މައުލޫމާތުގަ ވެސް މި ކުށެއް އޮވެދާނެތީވެ އެކަން މި ރައްޔިތުންގެ ފަރާތުން އެ ސައްހަކަން ކަށަވަރު ކުރުމަށްޓަކާ ހަގީގަތުގަ މި އާއްމު ކޮށްލަނީ. އެހެންމަ އެ ކޮންމެ ބޭފުޅަކު ވެސް އަސްލު މި ވަރަށް ބޮޑަށް މި އަޅުމެން މި މަސައްކަތް ކުރަނީ އެ ހައްގު ހޯދަދޭން. އެހެންމަ ހައްގު ލިބިގަންނަ ފަރާތުގެ ޒިންމާޔަކަށް ވެސް ވަރަށް ބޮޑަށް އެބަވޭ އެ ރައްޔިތެއްގެ މައުލޫމާތު މި ވޯޓާސް ލިސްޓުގަ އޮތީ ސައްހަކޮށްތޯ ނޫނީ މައްސަލައެއް އޮވެއްޖިއްޔާމު އަޅުމެން ދެން މިހާރު މި އަލަށް ޝަކުވާ ހުށައެޅުމުގެ ފުރުސަތެއް ދެނެއް ނެތް. ދެން އެހެންނަމަވެސް މިހާރު ޝަކުވާ ހުށައަޅާފަ ގާތްގަނޑަކަށް 746 ޝަކުވާއެއް ހުށައެޅިފަ އިންއިރުގަ ދެވަނަ ފަހަރަށް އަޅުމެން އާއްމުކޮށްލާއިރުވެސް މި ޝަކުވާ ހުށައެޅި ފަރާތްތަކުން ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވަން އެބަޖެހޭ. އަޅުމެން މި ލިސްޓު އާއްމު ކުރިއިރުގަ އެބޭފުޅުން އެ އެދުނު ގޮތަށް އެ މައުލޫމާތެއް އިސްލާހު ކުރެވިފަ ވޭތޯ. އެހެން ނޫނީ ހަމަ އަޅުމެން ދަންނަވަން ޖެހޭނީ މި އެންމެ ފަހު ދުވަހު 17 މާޗްގަ ވޯޓްލާ ދުވަހުގަ އެ މައުލޫމާތު ދިމާނުވެގެން ހަމަ ވޯޓްލުމުގެ ފުރުސަތު އަޅުމެންނަކަށް ނުއެއް ދެވޭނެ. އާދެ. ވޯޓު ލުމަކީ އެއީ ދެން ކޮންމެ މީހަކަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ހައްގެއް. އެ ހައްގާ އެކު ތި ވިދާޅުވާ ގޮތަށް ކޮންމެ ހައްގެއްގެ ފަހަތުގަ ވެސް ޒިންމާތަކެއް އެބަ އޮވޭ. އެހެންމަ އަޅުގަނޑުމެން ރައްޔިތުން ވެސް އެ ހައްގު ލިބިގަތުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް އުފުލަންޖެހޭ ޒިންމާތަކެއް އެބަހުރި. އެހެންމަ އެ ޒިންމާތައް ރައްޔިތުން އުފުލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ ވޯޓާސް ލިސްޓުގެ އެމީހެއްގެ ނަން އެ ދުވަހު ގޮސް ވޯޓު ލެވޭ ވަރަށް އެ މައުލޫމާތުތައް އެކަށީގެންވާ ގޮތަށް ރަނގަޅަށް އެބަހުރިތޯ ސައްހަކަން ކަށަވަރު ކުރުމަށްޓަކާ ކޮންމެ ފަރުދެއްގެ ޒިންމާ އެބަ އޮވޭ ދެއްތޯ އިލެކްޝަންސް ކޮމިޝަނުން ކުރާ މަސައްކަތަށް އެއްބާރުލުން ދިނުމުގަ. ދެން ލިސްޓާ އެކު ދެން އެ ހިސާބުން އަދި އޭގެ ބޭރުން އިތުރު ކަންކަން އެބަ އާދޭ. މި ރޯދަ މަހުގެ ތެރޭގަ ވޯޓުލާ ވާހަކަ އަދި މި ދައްކަނީ. ދައްކާއިރު ވޯޓު ލާން ރައްޔިތުން ނިކުމެގެން ދާއިރު ކޮން ސެންޓަރުތަކެއްގަތޯ ވޯޓު ލާނީ؟ މިހާރު އެކަންކަން ހަމަޖެހިއްޖެތޯ ވޯޓު ފޮށި ބަހައްޓާނެ ތަންތަން؟ މިހާރު މި ބޮޑަށް ރޯދަ މަހަށް އަސްލު މި އިންތިހާބު ބޭއްވޭ ދުވަސް މި ތާރީހު ދިމާވާތީއާ އެކީގަ މި ކޮމިޝަންގެ ފަރާތުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން މިދަނީ މި އިންތިހާބެއްގެ ކާމިޔާބުކަމަކީ މި އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތާ އެއްވަރަށް އެ އިންތިހާބެއްގަ ވޯޓްލާން މި ނިކުންނަ ފަރާތްތައް އަދަދު ގިނަވުން. އެހެންވީމަ އެ އަދަދު ގިނަ ކުރުމަށްޓަކާ މި ރައްޔިތުންނަށް ވީހާވެސް ލުއިފަސޭހަ ގޮތްތަކެއް ހަމަޖައްސަދޭން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވެމުން މިދަނީ. އެގޮތުން މާލޭގަ އަޅުމެން މި ބަލަނީ މި ރިޔާސީ އިންތިހާބަށްވުރެ އިތުރަށް ވޯޓް ފޮށިތަކެއް ބަހައްޓައިގެން މި ކޮންމެ ފޮއްޓަކަށް ވޯޓު ލެވޭ އަދަދު މި ސީލިން ވީހާވެސް ބޮޑަށް ދަށްކުރަން، އަނެއް ކިއުތައް ކުޑަކުރަން، މި އެއްތަނަކަށް ޖަމާވެގެން އެ ހޭދަކުރަންޖެހޭ ވަގުތު ކުޑަކުރަން. އެހެންމަ އެގޮތުން މި އަޅުމެން މިހާރު މި ސީލިންތައް ކަނޑައެޅުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް މި ނިމި ކޮމިޝަނަށް ހުށައެޅިފަ ވަނީ. ދެން އަޅުމެން މިހާރު މި ކަލަންޑާގަ އިން ގޮތުން މި 31 ޖެނުއަރީގަ އަޅުމެން ވޯޓް ފޮށިތަކުގެ މައުލޫމާތު އާއްމު ކުރާނަން. ދެން ކުރިންވެސް މި ފާހަގަކުރި ގޮތަށް މި ރާއްޖެ ތެރޭގެ މި އަތޮޅު ތެރޭގެ ރަށްރަށަށްވުރެ ވެސް ހާއްސަ ގޮތެއްގަ މި މާލޭގަ އެބަހުރޭ މި ގިނަ އަދަދެއްގެ ރައްޔިތުން ދިރިއުޅުއްވާއިރު، މާލޭގަ ދިރިއުޅޭ އަތޮޅުތަކުގެ ރައްޔިތުން މި ވޯޓްލާ މަރުކަޒުތަކާ އަދި މާލޭގެ ރައްޔިތުން ވޯޓްލާ މަރުކަޒުތަކާ މިގޮތަށް ވީމަ މި ވަރަށް ބައިވަރު މި ރައްޔިތުންތަކެއް ވޯޓްލާން އެއްފަހަރާ ނިކުންނަން މި ޖެހެނީ. އެހެންމަ އެކަމަށް ވީހާވެސް ލުއި ފަސޭހަ ގޮތްތަކެއް ހޯދުމަށް އަޅުމެން މިދިޔަ މުއްދަތުގަ ވަރަށް ބޮޑަށް މި މަސައްކަތް ކުރެވިގެން ދިޔައީ. ދެން އެހެން މި ވަގުތު އަޅުމެން އަސްލު މި އަދަދު ކަނޑައެޅުމުގަ މި މާލޭގެ މި ތަންތަނުން ޖާގަ ލިބުމުގެ ދަތިކަން ވެސް ވަރަށް ބޮޑަށް އެބަހުރި. އެހެންމަ އެކަމަށްވެސް ހައްލެއް ހޯދާ މި ހަމަ މިދެންނެވި ގޮތަށް 600އަށްވުރެ މާލޭގެ ވޯޓްލާ މަރުކަޒެއްގަ މި ވޯޓްލާންޖެހޭ ފަރާތްތަކުގެ އަދަދު އިތުރު ނުކުރުން އަޅުމެންގެ ޓާގެޓަކީ. މިވަގުތު މަސައްކަތް ކުރެވެމުން މިދަނީވެސް އެގޮތަށް. ހަމަ 31 ޖެނުއަރީގަ އިރާދަ ކުރެއްވިޔާ ހަމަ މި ވޯޓްލާ މަރުކަޒުތައް އިއުލާން ކުރެވިގެން ދާނެ. އެހެންމަ އެއް ފޮއްޓަކަށް އެންމެ ގިނައިން ވޯޓު ލާނީ 600 ދެއްތޯ؟ މާލޭގަ، އާދެ. މާލޭގަ. އެހެން ރަށްރަށުގަ މިހާރު އެއަށްވުރެ މަތިކޮށްތޯ އުޅޭނެ އަދަދު؟ ރަށްރަށުގަ މި މަތިވުމަކީ އެކަށީގެންވާ ކަމެއް. މި ރަށްރަށަށް އަޅުމެން ހާއްސަ ގޮތެއްގަ ބަލާއިރުގަ އާންމު ގޮތެއްގަ މި ގިނަ ރަށްރަށުގަ މި ވޯޓްލާ މަރުކަޒު ގާއިމް ކުރަން އެ ލިބޭ ތަން. ދެން އާންމު ގޮތެއްގަ އަޅުމެން މި ވޯޓްލާ މަރުކަޒު ގާއިމް ކުރަނީ ސްކޫލްތަކުގަ. އެހެންމަ އެތަންތަނުން ލިބޭ ޖާގަ ބޮޑުވެ، އެހެންމަ މި އެ ޕްރޮސެސް ސްމޫތްކޮށް ގެންދިއުމަށްޓަކާ މި އެ ޖާގަޔަކީ އަޅުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް މާލޭގަ މި ދިމާވާ ގޮތަކީ މިސާލަކަށް 800، 900 ރައްޔިތުން މި ވޯޓްލާން އަންނަ ތަނުގެ ޖާގަ، މިސާލަކަށް މި ސްކޫލެއްގަ ބަހައްޓާއިރު ބަލަމާތޯ އަމީނިއްޔާ ސްކޫލް. މިސާލަކަށް އަޅުމެން 14 ވަރަކަށް މަރުކަޒު އެތަނުގަ ގާއިމް ކުރީމަ، އެ ތަނުގެ ޖާގަޔަށް ބަލާ ވޯޓްލާން އެ އަންނަ ފަރާތްތަކުގެ އަދަދަށް ބަލާއިރުގަ އެ ވަރަށް ކުޑަ ޖާގައެއް. އެހެންމަ ތަނުގެ ތެރޭގަ ތޮއްޖެހި ދެން އެ އަސްލު ދިމާވާން ބޭނުން ނުވާ ވަރަށް ގިނަ މައްސަލަތައް ދިމާވެގެން ދަނީ. އެހެންމަ ރަށްރަށުގަ ހަގީގަތުގަ އަޅުމެން މި ވަކި ސީލިން އެގޮތަށް ކަނޑައެއް ނާޅަން. އެހެންނަމަވެސް މިހާރު މި އަޅުމެންގެ މި ވިސްނުމަކީ 750އަށްވުރެ މި އަތޮޅު ތެރޭގަ ވެސް ވޯޓްލާ މަރުކަޒަކަށް ވޯޓްލާ އަދަދު 750އަށްވުރެ ގިނަވެއްޖިއްޔާމު އެތަނަށް މި ޑުއަލް ސެޓަޕަކަށް ބަދަލުވަން އޮފިޝަލުންގެ އަދަދު އަޅުމެން އިތުރު މި ކުރަނީ. ދެން އެކަމަކު 1000އަށްވުރެ އިތުރު ވަންޏާމު ހަމަ އިތުރު ފޮއްޓެއް އަޅުމެން މި ބަހައްޓަނީ. އާދެ. އެހެންމަ އަތޮޅު ތެރޭގަ ލިމިޓެއް ގޮތުގަ އަޅުމެން މި ބަލަނީ 1000. ދެން 1000އަށްވުރެ އިތުރު ވަންޏާމު ހަމަ އިތުރު ފޮއްޓެއް ބަހައްޓާ ގޮތަށް. ފޮށި އަދި އިތުރު ކުރިޔަސް ވެސް މުޅިއަކުން އެކަލަ ސްޕީޑް އަވަސްވެގެނެއް ވެސް ނުދޭ. ދެން އަވަސް ވުމަށް މެދުވެރިވާ އެއް ސަބަބު އެއްކަންތައް. އަޅުގަނޑަށް މިދިޔަ މި ރިޔާސީ އިންތިޚާބުގަ ކުރެވުނު ތަޖުރިބާއަކީ، އަޅުގަނޑުމެން ވޯޓު ލާން ދިޔައިރު ހަމަ ދެ ފޮށި ހުރޭ، ދެ ބޫތު ހުރޭ އިނގޭތޯ. ދެ ބޫތު ހުރި ކަމުގަ ވީނަމަވެސް ވާގޮތަކީ، މި ފަހަރަކު ގޮވެނީ ހަމަ އެންމެ މީހަކަށް. އެ ދެ ބޫތު ހުރުމުގެ ބޭނުމަކީ ކޮބާބާއޭ އަޅުގަނޑު ހިތަށް އެރި. އަޅުގަނޑު ގޮސް މި ވޯޓުލާން އެތެރެއަށް ވަދެފަ ގޮނޑި ބަރީގަ އިށީނދެގެން ވެސް ދެން އެ ފުދޭވަރަކަށް ހަމަ 10 ވަރަކަށް މިނިޓު ތާ ތެރޭގަ ދިޔައިރު، އެ އިށީނދެގެން އިރު އެ ފެނުނު މަންޒަރަކީ މި ދަންނަވާހެން ފަހަރަކު މީހަކަށޭ ގޮވެނީ. އެހެންވީމަ އަބަދުވެސް ވޯޓުލާ ބޫތު ކައިރީގަ ހުންނަނީ އެކަކު، އަނެއްތަން ހުންނަނީ ހުސްކޮށް. އެ މީހާ އައިސް ފޮއްޓަށް އަޅާފަ ނިމޭފަހުން އަނެއްކާވެސް އަނެއް މީހާއަށް ގޮވެނީ. އެހެންވެ ދެ ބޫތު ބެހެއްޓުމުގެ ބޭނުމެއް ހަގީގަތުގަ ނެތް. އެހެން ވަރަށް ބޮޑަށް ލަސްވެގެން ދިޔަ އަޅުގަނޑުމެން ފޮށީގެ ވޯޓުލުން އޭރު. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އެ ދިމާވީ އަޅުގަނޑަށް ދެން އެތަނުން ފެނުނު މަންޒަރުތަކުން ފާހަގަކުރެވުނީ އޮފިޝަލުންގެ ކިބާގަ އެހާ ބޮޑަށް އެ ގާބިލްކަން ނެތީއޭ އެ ގެންދަންވާ ސްޕީޑްގަ ގެންދަން. އެހެންވީމަ ތިބޭފުޅުން މި އިންތިޚާބަށް ތައްޔާރުވާއިރު އޮފިޝަލުން ތަމްރީނުކޮށް މި މަސައްކަތަށް ނެރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ދެއްވައިގެން ކުރައްވާ މަސައްކަތެއް. މިފަހަރު ކިހާ އަދަދެއްގެ އޮފިޝަލުން ހަރަކާތްތެރިވާނެތޯ، މިހާރު ހަމަވެއްޖެތޯ ތިބޭފުޅުން އެ ޓްރޭނިންތަކާ އެއްޗެއް ކުރިއަށް އެބަދޭތޯ؟ މިހާރު މި ތިދެންނެވި ގޮތަށް މި ހާއްސަކޮށް ރިޔާސީ އިންތިހާބުގެ މި ފުރަތަމަ ބުރުގަ އަޅުމެންނަށް ވެސް އެކަން މި ފާހަގަ ކުރެވުނު. ދެން އެކަމާ ގުޅިގެން މި އަޅުގަނޑުމެންގެ މި ކޮމިޝަންގެ ފަރާތުން ރަނގަޅު ކުރަން ހުރި ކަންތައްތަކަށް ބަލާއިރު، މި އަޅުމެން އެ ޓްރޭނިން ކުރިއަށް ގެންދިޔަ ގޮތް އެ އެޕްރޯޗާ އެއްޗެހި ވަރަށް ބޮޑަށް ދިރާސާ ކުރެވި މިހާރު އަޅުމެންގެ މި ޓްރޭނިން ކޮންޓެންޓާ އަދި މި ޓްރޭނިން ކުރިއަށް ގެންދާ ގޮތަށް މި ހަމަ ބޮޑެތި ބަދަލުތަކެއް ގެނެވިފަ ވަނީ. ދެން ތިދެންނެވި ގޮތަށް މި ފޯރުކޮށްދޭ ވަސީލަތާ އެކީގަ މި އޮފިޝަލުންގެ އެފިޝިއެންސީ ވެސް ވަރަށް ބޮޑަށް އިތުރުވެގެން މުޅި ޕްރޮސެސް ފާސްޓްވެގެން މިދަނީ. އެހެންވީމަ އޮފިޝަލުންގެ އެފިޝިއެންސީ އިތުރުކުރަން އަޅުމެންގެ ޓްރޭނިން ކޮންޓެންޓާ މި ޓްރޭނިން ޑެލިވަރ ކޮށްދޭ ގޮތަށް ހަމަ މިހާރު މި ކޮމިޝަން ލެވެލްގަ އަދި ކަމާ ގުޅޭ އެހެން އިދާރާތަކުގެ ވެސް އެހީއާ އެކީގަ މި ވަރަށް ބޮޑަށް މި ކޮންޓެންޓާ އެޕްރޯޗް ކުރާ ގޮތް އަޅުމެން މި ބަދަލުކޮށްފަ މިވަނީ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުމެން ގަބޫލު ކުރަނީ މި ބަދަލާ އެކީގަ ދެން އެ ބަދަލު އަޅުމެންނަށް ޕްރެކްޓިސް ކުރެވިއްޖެ މި 13 ޖެނުއަރީގަ މި ބޭއްވުނު މާލޭގެ މޭޔަރާ އަދި ތިން ދާއިރާގެ ކައުންސިލް މެމްބަރުން ހޮވަން ބޭއްވި އިންތިހާބުގަ ވެސް. އެހެންވީމަ އަޅުމެންނަށް މިވަގުތަށް ފެންނަނީ ހަމަ މި ކާމިޔާބުކޮށް. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މަޖިލިސް އިންތިހާބުގަ ޕްރެކްޓިސް ކުރެވި މި އޮފިޝަލުންގެ އެފިޝިއެންސީ ވަރަށް ބޮޑަށް އިތުރު ކުރެވިގެންދާނެ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. ދެން މި އޮފިޝަލުންނަށް އަޅުމެން މި ހުޅުވާލީ މި 21 ޖެނުއަރީގަ އާދިއްތަ ދުވަހުގަ. ދެން މިވަގުތަށް އަޅުމެންނަށް 2000 ވަރަކަށް އެޕްލިކޭޝަން ލިބިފަ އެބައިން. ދެން މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މިފަހަރު އަސްލު މި އޮފިޝަލް އެޕްލިކޭޝަން ވެސް ހަމައެކަނި ހުށައެޅޭ ގޮތަކީ މި އޮންލައިން ޕްލެޓްފޯމް މެދުވެރިކޮށް ގޮތުގަ ބަދަލުކޮށްފަ އަޅުމެން މިވަނީ. އެހެންވީމަ މި އެގޮތުން މި ރިޔާސީ އިންތިހާބާ ބަލާއިރުގަ މި ރިޔާސީ އިންތިހާބަށް އަޅުމެން ގާތްގަނޑަކަށް މި 2023 ވަނަ އަހަރުގެ މާޗް ހިސާބުން ފެށިގެން އޮފިޝަލުންނަށް ހުޅުވާލި. އެހެންވީމަ އެ ދިޔަ މުއްދަތާ އަޅާ ބަލާއިރު މިދިޔަ ހަތަރު ފަސް ވަރަކަށް މި ދެތިން ހަތަރު ދުވަހެއްގެ ތެރޭގަ އަޅުމެންނަށް އެޕްލިކޭޝަން ލިބުނު އަދަދު ހަމަ ވަރަށް ބޮޑުތަނުން ހަމަ އިތުރު އިނގޭތޯ. ހަމަ އަޅުމެން މި ބަލަނީ ހަގީގަތުގަ މި ޑިޖިޓަލް މި އޮންލައިން ޕްލެޓްފޯމަށް ދިޔުމަކީ ކާމިޔާބީއެއް ގޮތުގަ. އެއީ ވަރަށް ބޮޑު ލުއި ފަސޭހައެއް ހަގީގަތުގަ މި ފިޒިކަލް ފޯމެއް ހިފައިގެން މި ސްކޭން ކުރުމާ، މި ސަބްމިޓް ކުރަން ކުރަންޖެހޭ މި މަސައްކަތްތަކާ ހުރިހާ ކަމެއް ބަލާއިރުގަ މި ހަމަ ފޯނުން މިކަން ކުރެވުމަކީ ހަގީގަތުގަ ވެސް ލުއި ފަސޭހަ ކަމެއް. ދެން ކުރިން ފާހަގަ ކުރެއްވި ދަތިތަކެއް އެބަހުރި، އެހެންނަމަވެސް އެ ދަތިތައް ވެސް ހައްލު ކުރެވިގެން ދާނެކަމަށް މި ބަލަނީ އަޅުމެން މި ގާއިމްކޮށްފައި ނިޒާމްގެ ތެރެއިން. ދެން މި ޓްރޭނިންއަށް ބަލާއިރުގަ މި އަޅުމެން ޓްރޭނަރުން މި އޮފިޝަލުން ތަމްރީނު ކުރަން ބޭނުންވާ ޓްރޭނަރުންނަށް އިއުލާންކޮށްގެން މިހާރު އިއުލާންގެ މުއްދަތު އިތުރުކޮށްފަ މިވަނީ 31 ޖެނުއަރީގެ ނިޔަލަށް. ދެން މިވަގުތަށް އަޅުމެންނަށް 100 ވަރަކަށް އެޕްލިކޭޝަން ލިބިފަ އެބައިން ޓްރޭނަރުންގެ. ދެން މި އެބޭފުޅުންގެ ޓީއޯޓީ ޕްރޮގްރާމްތައް ފެށުމަށް ހަމަޖެހިފަ މިއޮތީ މި 16 ފެބްރުއަރީގަ. 16 ފެބްރުއަރީން 23 ފެބްރުއަރީއަށް މި ޓްރޭނަރުން ތަމްރީނު ކުރުމަށްފަހުގަ އޮފިޝަލް ޓްރޭނިން ފަށަން މިހާރު އަޅުމެން ޝެޑިއުލް ކޮށްފަ މީނދީ މާލޭގަ މި 24 ފެބްރުއަރީގަ އަދި އަތޮޅު ތެރޭގަ 26 ފެބްރުއަރީގަ. ދެން އެއާއެކު މޮނިޓަރުންނަށް ހުޅުވާލާނެ. އާދެ. މިހާރު މި ބައިނަލްއަގުވާމީ އޮބްޒާވަރުންނާ މޮނިޓަރުން އަޅުމެން މިހާރު ހުޅުވާލާފަވީ. ދެން މި 30 ޖެނުއަރީން 16 ފެބްރުއަރީއަށް މި ހުށައެޅުމުގެ ފުރުސަތު، މި ފޯމް ހުށައެޅުމުގެ ފުރުސަތު އަޅުމެން ހުޅުވާލާފަ މިއިނީ. ދެން މި 10 ގައުމަކަށް އަޅުމެން މި ޑައިރެކްޓް އިންވިޓޭޝަން ފޮނުވިން. ދެން އޭގެ އިތުރު މިހާރު އަޅުމެން ހަމަ މި އޯޕަން އިންވިޓޭޝަން ވެސް އެބައިން. އެމަ 16 ފެބްރުއަރީގެ ނިޔަލަށް މި ހުށައެޅުމުގެ ފުރުސަތު ލިބިފައިވަނީ. ދެން އޭގެ އިތުރުން އޮބްޒާވަރުންނާ މޮނިޓަރުންނަށް ކުރިމަތިލުމުގެ ފުރުސަތު މި 31 ޖެނުއަރީން 19 ފެބްރުއަރީއަށް ހުޅުވާލުމަށް އަޅުމެން މިހާރު ޝެޑިއުލް ކުރެވިފަ މިއޮތީ. މި ތައްޔާރީތައް ކުރިއަށް ދާއިރު، އަދި މިހާރު މި އޮތްގޮތުން އިލެކްޝަންސް ކޮމިޝަނުން ތައްޔާރުވަމުން މިދަނީ މާޗް މަހުގެ 17 ވަނަ ދުވަހު އިންތިޚާބު ބޭއްވުމަށް. އެއީ ގާނޫނު މިހާރު އޮތްގޮތަށް ބަލާފަ، ދެއްތޯ؟ ގާނޫނުގެ އޮތް މުއްދަތުތަކަށް ބަލާފަ. ދެން އެހެންނަމަވެސް، ސިޔާސީ ޕާޓީތަކުން ވަރަށް ބޮޑަށް ހިތްހަމަ ނުޖެހޭ ކަމެއްގެ ގޮތުގަ މިއޮތީ މިކަން ރޯދަމަހުގެ ތެރޭގަ އިންތިޚާބު ބާއްވަން އިލެކްޝަންސް ކޮމިޝަނުން މަސައްކަތް ކުރާތީ. ދެން އެއަށް ހައްލުތަކެއް ހޯދޭތޯ ވެސް އިލެކްޝަންސް ކޮމިޝަނާ ރައްޔިތުންގެ މަޖިލީހާ ދެމެދު މަޝްވަރާތަކެއް ވެސް ކުރެވުނު. އެހެންނަމަވެސް، ގާނޫނު އޮތްގޮތުން އޮތްގޮތަށް ބާއްވާފަ އެއަށް ހައްލެއް ނެތްކަމަށް ކޮމިޝަނުން ވިދާޅުވަމުން ގެންދެވި. ދެން މިއާއެކު މިއަދު އަޅުގަނޑުމެންނަށް ޚަބަރުތަކުން އެބަ ފާހަގަކުރެވޭ ރޯދަމަހުގެ ތެރޭގަ އިންތިޚާބުތައް ނުބޭއްވޭ ގޮތަށް ގާނޫނަށް އިސްލާހު ހުށަހެޅިކަން. ދެން މި އިސްލާހާ އެކު އަނެއްކާވެސް ބަދަލުތަކެއް ގެންނަން ޖެހޭނެ މި އިސްލާހު ފާސްވެއްޖެ ކަމަށް ވަންޏާ. އަދި މިއޮތީ ދެން ހުށަހަޅާފަ. މިއަށް ތައްޔާރުވުމަށްޓަކާ ދެން ކޮބައިތޯ އިލެކްޝަންސް ކޮމިޝަނުން މަސައްކަތް ކުރިއަށް އޮތް ތަނުގަ ރާވާނެ ގޮތަކީ މި ބަދަލު އަތުވެއްޖިއްޔާ ހަމަ އެގޮތަށް ހުރިހާ ކަމެއް އަނެއްކާ ފުރޮޅާލަން ދެއްތޯ ޖެހޭނެ؟ އާދެ، މިހާރު މިވަގުތު ދެން، މިވަގުތަށް އަޅުމެންގެ ހަމަ މި އިންތިހާބު ބާއްވާ ތާރީހަކީ 17 މާޗް. ދެން އެހެންނަމަވެސް ތި ފާހަގަކުރެއްވި ގޮތަށް މި ގާނޫނަށް އެ ބަދަލު ގެނެއްސިއްޔާމު މި އިލެކްޝަންސް ކޮމިޝަނަށް މަޖުބޫރުވާނެ މި ތަންފީޒު ކުރަން. އެހެންވީމަ މި އެ ހާލަތުގަ ހަމަ އަޅުގަނޑުމެން މިހާރު އިދާރީ ގޮތުން ހަގީގަތުގަ ކުރެވިފަ މިހިރަ ހުރިހާ މަސައްކަތްތަކެއް އަޅުމެން ހަމަ ސުމަކުން ފަށަން ޖެހޭނެ. މިހާރު މި އިންތިހާބު ބާއްވާ ތާރީހާ ގުޅިފަ މި ބާކީ އަޅުމެން މި ކުރާ އިދާރީ ހުރިހާ މަސައްކަތެއް މި އޮންނަނީ. މިސާލަކަށް މި ކެމްޕޭން ކުރުމަށް އަޅުމެން ދޭންޖެހޭ 30 ދުވަހުގެ މުއްދަތާ، ކެނޑިޑެންސީ މި އެޕްލިކޭޝަން ހުށަހަޅަން ޖެހޭ މުއްދަތާ، ވޯޓާސް ލިސްޓު އާއްމު ކުރުމާ، ޝަކުވާޔާ، މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ މި އިދާރީ ގޮތުން އިންތިހާބަށްޓަކާ އެ ކުރެވޭ ހުރިހާ މަސައްކަތަކީ އިންތިހާބު ބާއްވާ ތާރީހާ ގުޅިފަ އޮންނަ މަސައްކަތްތައް. އެހެންވީމަ އިންތިހާބު ބާއްވާ ތާރީހު ބަދަލު ވެއްޖިއްޔާމު މިސާލަކަށް މި ރޯދަމަހުގެ ފަހުގެ ތާރީހެއްގަ އަޅުމެން ބާއްވަން ޖެހިއްޖިއްޔާމު އަނެއްކާވެސް ހަމަ މި ޑީއެންއާރުން އެ ކަނޑައެޅޭ ތާރީހަކާ ހަމަޔަށް 18 އަހަރު ފުރޭ ރައްޔިތުންގެ މައުލޫމާތު ހޯދާ، ވޯޓާސް ލިސްޓަށް ގެންނަން ޖެހޭ ބަދަލު ގެނެއްސަ ހަމަ އަލުން ހަމަ ސުމަކުން އަނެއްކާވެސް ޝަކުވާއެއް ހުށަހަޅާ، މި ހުޅުވާލައިގެން ހަމަ އެ ހުރިހާ މަސައްކަތެއް އަޅުމެން ހަމަ ސުމަކުން ފަށަން ޖެހޭނީ. އެހެންވީމަ 120 ދުވަސް ލިބޭ ގޮތަށްތޯ އަނެއްކާވެސް އެ ފަށަން ޖެހޭނީ؟ މިހާރު ދެން އޭތި ބޮޑަށް ޑިޕެންޑްވާނެ ހަގީގަތުގަ މި ގާނޫނަށް އިސްލާހު ގެންނަ އިރުގަ އެ ކަމާ ގުޅިގެން. އާދެ، މިހާރު ސީދާ އާއްމު އިންތިހާބާ ބެހޭ އާއްމު ގާނޫނުތަކާ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބާ ބެހޭ މި ހާއްސަ ގާނޫނާ މި ގާނޫނުތަކުގަ ބަޔާންކުރާ މި ކަންކަމާ ތަފާތުކޮށް، ދެން މި ދަންނަވާ އިސްލާހު އައިސްޔާމު ދެން ގާނޫނާ އެއްގޮތަށް އަޅުމެން އަމަލު ކުރަން ޖެހޭނީ. އެހެންވީމަ މި އެ ހުރިހާ ކަމެއް ވެސް ޑިޕެންޑްވާނީ ގާނޫނު ފާސްވާއިރުގަ ހަމައެކަނި މި އިންތިހާބު ބާއްވާ ތާރީހެއް ނޫން. ދެން އެކަމާ ގުޅިގެން އެ ގާނޫނުގަ މި އަޅުމެން މި ފުރިހަމަ ކުރަން ޖެހޭ އިޖުރާއަތްތައް ފުރިހަމަ ކުރަން އެ ކަނޑައެޅޭ ގޮތެއްގެ މަތިން. މިހާރު އެއްގޮތުން ކެނޑިޑޭޓުން ވާދަކުރުމުގެ ފުރުސަތު ވެސް ހުޅުވާލަން މިއޮތީ މި މަހުގެ 30ގަ ދެއްތޯ؟ އާދެ. އެހެންވީމަ މާނަޔަކީ، ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް މި ދިމާވަނީ. މިހާރު އެ ބޭފުޅުން އެ އިސްލާހު ހުށަހަޅުއްވާފަ އެހެންނަމަވެސް އިސްލާހު ފާސް ނުވާ ކަމަށް ވަންޏާ މިހާރު އެގޮތަށް ތިބޭފުޅުންނަށް ކުރިއަށް ހަމަ ވަޑައިގަންނަވަން ޖެހޭނެ. އެހެން ޖެހޭއިރު މި މަހުގެ 30 ވަނަ ދުވަހާ ހަމަޔަށް ގާނޫނު ފާސް ނުވާ ކަމުގަ ވާނަމަ ހަމަ ހުޅުވާލާނެ ދެއްތޯ؟ އެހެންތޯ؟ އާދެ، މިހާރު މި ކޮމިޝަންގެ ހަމަ މިވަގުތު އިންތިހާބު ބާއްވަން ކަނޑައެޅިފަ މި ތާރީހަކީ 17 މާޗް. އެހެންވީމަ މި އެ ތާރީހަށް އިންތިހާބު ނުބޭއްވޭ ހާލަތެއް މެދުވެރި ނުވާހާ ހިނދަކު އަޅުމެން މަސައްކަތް ކުރާނީ ހަމަ އެގޮތަށް ކުރިއަށް ގެންދަން. ހަމަ 17 މާޗްގެ އިންތިހާބު ބާއްވަން ބަލާއިރުގަ އަޅުމެން ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ 30 ޖެނުއަރީގަ އިންތިހާބަށް އިއުލާންކޮށް، އިންތިހާބަށް ކުރިމަތިލުމުގެ ފުރުސަތު އެބަ ހުޅުވާލަން ޖެހޭ. އެހެންމަ މި ހުޅުވާލަން މި ދެވޭ 14 ދުވަހުގެ މުއްދަތު ނިމި، އަނެއްކާ މި ކެމްޕޭން ކުރުމަށް ދޭން ޖެހޭ 30 ދުވަހުގެ މުއްދަތު ދެންޏާމު މި 17 ފެބްރުއަރީގަ އަޅުމެން އެބަ ޖެހޭ، މި 16 ފެބްރުއަރީގަ އަޅުމެން އެބަ ޖެހޭ މި ކެނޑިޑޭޓުންގެ މި ގުރުއަތު ނަގާ އެ އިއުލާން ކުރަން. އެހެންމަ މިދެންނެވި ގޮތަށް 17 މާޗަށް މިވަގުތަށް އަޅުމެން މި މަސައްކަތް މި ކުރަނީ. އެހެންމަ އެ މުއްދަތަށް ކުރަން ބަލާއިރުގަ ހަމަ 30 ޖެނުއަރީގަ އަޅުމެން ޖެހޭނެ އިންތިހާބަށް އިއުލާން ކުރަން. މީގެ ދެން އަނެއްކޮޅު މި އަންނަ ތަންކޮޅަކީ މަޖިލިސް އޮތީ ޗުއްޓީގަ. މި އަހަރަށް މަޖިލިސް ހުޅުވަން މިހާރު ތާވަލް ކުރެވިފަ އޮތީ ފެބްރުއަރީ 5ގަ. އޭގެ ކުރިއަށް މި ތާރީޚު މި އަންނަނީ. އެހެންވީމަ ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން އޭގެ ކުރިން ރައްޔިތުންގެ މަޖިލިހުން އަދި މިއަށް ކޮންމެވެސް ކަހަލަ ހައްލެއް މެމްބަރުން ގެންނަވާނެ. ނިންމާލުމުގެ ގޮތުން ކޮން ކަމެއްތޯ ފާހަގަކުރައްވާނީ ޖުމްލަކޮށް ތިބޭފުޅުން ރައްޔިތުންގެ މަޖިލިހުގެ އިންތިޚާބަށް ތައްޔާރުވުމަށްޓަކާ މި ކުރައްވާ މަސައްކަތުގަ ރައްޔިތުންނަށް ދެއްވަން ބޭނުން މެސެޖަކީ ކޮބާތޯ؟ މި ތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވަނީ. ދެން ފުރަތަމަ ކަމަކަށް މި ވޯޓާސް ލިސްޓާ ގުޅިގެން. ދެން އަޅުމެން މި ޝަކުވާއެއް ހުޅުވާލީމަ ވީހާވެސް އަވަހަށް ލިސްޓު ޗެކް ކުރައްވާފަ، މި 10 ޖެނުއަރީން 21 ޖެނުއަރީއަށް ޝަކުވާ ހުށައެޅުއްވި ފަރާތްތައް، އެ ފަރާތްތައް މި އެދުނު ގޮތަށް އެ މައުލޫމާތު މި ބަދަލު ގެނެވިފަވޭތޯ، އިސްލާހު ކުރެވިފަވޭތޯ ކަށަވަރު ކުރައްވާ، އިސްލާހު ނުކުރެވޭ ކަމަށް ވާނަމަ، މި މުއްދަތުގެ ތެރޭގަ މި އަލުން ޝަކުވާ ހުށައެޅުން ވަރަށް މުހިއްމު. ދެން ދެވަނަ ކަމެއް ގޮތުގަ މި މިހާރު 30 ޖެނުއަރީގަ އަޅުމެން އިންތިހާބަށް އިއުލާންކޮށް، މި އެޕްލިކޭޝަން ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލާއިރުގަ މި 30 ޖެނުއަރީން 14 ފެބްރުއަރީއަށް މިއޮތީ މުއްދަތު. އެހެންމަ މި އެންމެ ފަހު ދުވަހަށް މަޑުނުކުރައްވާ މިހާރު ކެނޑިޑޭޓުންނަށް ވަރަށް ބޮޑަށް ފަސޭހަ ކޮށްދިނުމަށްޓަކާ އަޅުމެން މި ކުށުގެ ރިކޯޑު މި 14 ޑިސެމްބަރުގެ ފަހުން މި ކުށުގެ ރިކޯޑު ސާފުކޮށްފަ އޮވެއްޖިއްޔާ އަޅުމެން އެ ބަލާގަންނަ މި އެޕްލިކޭޝަން ފޯމާ އެކީގަ. އެހެންމަ މި ވަރަށް ބޮޑު މި މުއްދަތެއް ދެވިފަ މިއޮތީ. އެގޮތުގަ މި ވަރަށް ވަގުތު އެބަ ލިބޭ މިކަމަށް. އެހެންމަ މި ކެނޑިޑޭޓުންގެ ގޮތުގަ ވާދަކުރައްވާ ބޭފުޅުން އެންމެ ފަހު ވަގުތަށް މަޑު ނުކުރައްވާ މި ވީހާވެސް އަވަހަށް މި އެޕްލިކޭޝަން ހުށައެޅުއްވުން. ދެން އެޕްލިކޭޝަން ހުށައަޅާއިރުގަ މިހާރު އެޕްލިކޭޝަންއާ އެކީގަ އަޅުމެން މިހާރު ގެޒެޓްކޮށްފަ، އާއްމުކޮށްފަ ވާނެ މި ޗެކް ލިސްޓެއް. އެހެންމަ މި އިލެކްޝަންސް ކޮމިޝަނަށް ފޯމު ހުށައަޅަން ވަޑައިގެންނެވުމުގެ ކުރިން އެ ޗެކް ލިސްޓުގަ ހުރި ހުރިހާ ކަމެއް މި ފޯމާ އެކީގަ ފުރިހަމަ ވެފަ ވޭތޯ ކަށަވަރު ކުރެއްވުން. ދެން އަޅުމެންގެ މި ޓާގެޓަކީ ހަމަ މި ފޯމު ހުށައަޅާ ދުވަހު ފޯމާ ގުޅިގެން ޖަވާބު ދިނުން. އެހެންމަ އަޅުމެންގެ މި މަސައްކަތް ކާމިޔާބު ވާނީ އެންމެ ފަހު ދުވަހަށް މަޑު ނުކުރައްވާ ވީހާވެސް އަވަހަކަށް މި އެޕްލިކޭޝަން ހުށައަޅުއްވައިގެން. ދެން އަނެއްކަމަކީ މި އޮފިޝަލުން. ދެން މިހާރު ހަގީގަތުގަ މި ވަރަށް ކުޑަ މުއްދަތެއް އަޅުމެންނަށް މިއޮތީ. އެހެންވީމަ މި އޮފިޝަލުންގެ ފޯމު ހުށައެޅުމުގެ ވެސް ހަމަ ފަހު ވަގުތަށް މަޑު ނުކުރައްވާ ހަމަ ވީހާވެސް އަވަހަށް އޮފިޝަލް ފޯމު ހުށައެޅުއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝާހު ވަޑައިގެން އަޅުމެންގެ ބެލުންތެރިންނަށް އިންތިޚާބާ ގުޅޭ ގޮތުން ތިދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ ގާނޫނަށް ދެން ކޮންމެ ބަދަލެއް ރައްޔިތުންގެ މަޖިލީހުން ގެންނެވި ކަމުގަ ވީނަމަވެސް އެ ބަދަލަކާ އެކުގަ ތިބޭފުޅުންގެ މަސައްކަތް ހަމަ އެގޮތަށް ތަރުތީބު ކުރައްވަން ޖެހޭނެ. ހަމަ ވީހާވެސް މި އަމާންކަމާއެކު ރައްޔިތުންނަށް ދެފުށް ފެންނަ އިންތިޚާބެއް ތަނަވަސްވެގެން ދިޔުން މީގެ ތެރެއިން އަޅުމެންގެ އުއްމީދަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނަން. އެންމެހާ ބޭފުޅުން ވެސް ޕްރޮގްރާމް ބެއްލެވުމުގަ ހޭދަކުރެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.